캠핑할 때 이 세 가지만. 첫째, 춥다고 남은 숯불을 텐트에 가지고 들어가지 마세요. 둘째, 차 안에서 난로를 사용하지 마세요. 이 둘의 공통점은 밀폐된 공간에서의 일산화탄소 중독인데 심하면 나도 모르게 죽을 수도 있습니다. 일산화탄소는 헤모글로빈과의 친화력이 산소보다 200배나 강해서 체내 산소 공급을 방해하며 일산화탄소 중독을 일으킵니다. 일산화탄소는 무색, 무취가스라 알아차리기가 힘들어서 나도 모르게 중독될 수 있습니다. 텐트뿐만 아니라 다른 밀폐된 공간에서 난로나 숯불을 사용할 때 졸리기만 해도 일산화탄소에 중독된 것이니 환기를 꼭 시키세요. 마지막으로 일산화탄소의 질량은 산소보다 작고 부력에 의해 상승하기 때문에 일산화탄소 경보기를 사용할 때 천장에 달아서 사용하세요.